from district collector Swapna responding, sir. Am I audible, sir? Yeah, yeah. You are. Okay, carry on. Pakkane me MLA kuda unnadu. Yes, sir. Yes, sir. Okay. We are attending the program from Ichapuram constituency, sir. Sir, along with me, sir, honorable MLA Ichapuram constituency, Shri Ashok garu, sir. Alage sarpanch from Korlam village, ante A village lo manam idi open chestam, sir. A village nunchi Korlam village Sompeta mandal nunchi Ramana Ganapati garu kuda unnaru, sir. Alage MLC garu, sir, Nattu Ramarao garu kuda ikkada unnaru, sir. Nado patu inka electricity department officials and villagers kuda ikkada unnaru, sir. Sir, first, sir, on behalf of district Srikakulam, sir, and particularly the Ichapuram constituency, sir, deentlo mari mukhyanga Uddanam area nunchi, sir, nenu district tarpana meeku sir chala thanks cheptunnanu, sir. Sanctioning of 133 kV substation at Korlam village Sompeta mandal Ichapuram constituency, sir. Through this substation, sir, the power supply will be augmented to 170 170 villages ki power supply manam augment chestunnam, sir. ముఖ్యంగా నాలుగు మండల్స్ కి ఈ పవర్ సప్లై వెళ్తుంది సార్, సోంపేట, కవిటి, కంచిలి అండ్ మందసా, సార్. కరెంట్లీ సార్ విలేజెస్, సార్, డ్యూరింగ్ ద పీక్ సమ్మర్ సీజన్, సార్, వోల్టేజ్ ఫ్లక్చుయేషన్స్, అలాగే లో వోల్టేజ్ పవర్ చాలా ఎక్కువ ఉంది సార్ ఇక్కడ ఈ ఏరియాలో, పర్టికులర్లీ ఉద్దానం ఏరియాలో, సార్. దాట్స్ వై సార్ దిస్ సబ్స్టేషన్ 133 కేవీ సబ్స్టేషన్ చాలా ఉపయోగపడుతుంది సార్ ఈ ఏరియాకి. ఇది కాకుండా సార్ పలాస టు ఇచ్చాపురం ఇప్పుడు కరెంట్లీ ఓన్లీ సింగిల్ లైన్ ఉంది సార్, సింగిల్ లైన్ బిట్వీన్ ఇచ్చాపురం టు పలాస. సార్ మీకు తెలుసు సార్, తమరికి తెలుసు సార్, డ్యూరింగ్ సైక్లోన్ సార్, డ్యూరింగ్ హెవీ రెయిన్స్ ఆర్ డ్యూరింగ్ హెవీ విండ్ సార్, దెర్ ఇస్ పాసిబిలిటీ ఆఫ్ పవర్ కట్స్ ఇన్ దిస్ ఏరియా సార్. So this is acting as a second power source for us, sir. Idi kaakunda sir ekkadana power off cut off vaste sir ee station nunchi palasha gaani lekapothe Ichapuram constituency lo immediately power supply restore cheyadaniki man daggara avakasham untundi sir. Idi kaakunda sir on an average sir we are facing 8% of losses sir in transmission as well as in commercial aspect sir, because of this construction of 133 kV substation sir. 0.5% of losses will be reduced, sir. Idi kaakunda sir we are heading towards smart way of living, sir. Smart way of living lo sir domestic avachu, agriculture avachu, sir. Particularly agriculture, sir. Agriculture lo in future sensors, IoT devices, drones, idi anni vadali ante oka stable and assured power supply kachitanga undali, sir. This power station, this substation, sorry sir, would be giving us, which would be helping us in giving the assured and stable power supply to our agriculture farmers as well as for the domestic uses, sir. Nato patu sir honorable Ichapuram MLA garu unnaru, sir. If you permit, sir, honorable Ichapuram MLA garu will also okay. Like to thank you, sir. Brief ga Ashok garu, brief ga sir. Thank you very much, sir. Munduga Chandrababu Naidu gariki pratyekamainatuvanti dhanyavaadalu Ichapuram niyojakavargam tarapuna telijesukuntunnanu, sir. యాజ్ కలెక్టర్ గారు చెప్పినట్టు సార్, ఈ ఉద్యాన ప్రాంతంలో ముఖ్యంగా కొబ్బరి మీద ఆధారపడినటువంటి రైతులు ఎక్కువగా ఉండడం, ఇవన్నీ టాల్ ట్రీస్ సార్. డ్యూరింగ్ సైక్లోన్స్ కానీ లేకపోతే చాలా ఇష్యూస్ మనకి ఈ చెట్లు పడిపోవటం వాటి వల్ల చాలా వరకు పవర్ సప్లైకి అంతరాయం కలగటం అనేది రెగ్యులర్ గా జరుగుతుంది సార్. మరి ఈ రోజు ఈ సబ్స్టేషన్ మీ వల్ల ఇక్కడికి రావటం వల్ల మాకు ఎంతో మేలు జరుగుతుంది సార్. అందుకోసం మీకు ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలియజేసుకుంటున్నాను సార్. అలాగే ఇక్కడ రైతులకి ముఖ్యంగా హౌస్ హోల్డ్స్ కానీ చాలా ఎక్కువ రూరల్ ఏరియా ఉన్నటువంటి ఈ ప్రాంతంలో ఈ సబ్స్టేషన్ ఎంతో ఉపకరిస్తుంది. మరి దాన్ని మీరు ఇక్కడ ఆ కళ సుసాధ్యం చేసినందుకు మీకు ప్రత్యేకమైనటువంటి ధన్యవాదాలు సార్. థ్యాంక్ యూ సార్. థ్యాంక్ యూ కలెక్టర్ గారు. మీ మంత్రిని మీ మినిస్టర్కి ఇన్ఫార్మ్ చేయలేదా ఎంపీకి? సార్ ఇన్ఫార్మ్ చేశాం సార్, వాళ్ళు విజయవాడలో ఉన్నారు సార్, సెంట్రల్ వర్చువల్ గా చేరొచ్చు. రాబోయే రోజుల్లో మంత్రులు అయినా ఎంపీలే ఆ విషయం వారు కూడా గుర్తుపెట్టుకోవాలి, వారు అందరికి కూడా కనెక్ట్ చేయాలి. పబ్లిక్ కాంటాక్ట్ తప్పించుకోకూడదు, ఎంత వీలైతే అంత ప్రజలతో మమేకం కావాలి. మీరు కూడా కోఆర్డినేట్ చేసుకోవాలి యాజ్ కలెక్టర్. ఓకే, థ్యాంక్ యూ, చాలా సంతోషం. ఇచ్చాపురం నియోజకవర్గంలో 133 కేవీఎస్ సబ్స్టేషన్ ఓపెన్ చేయడం చాలా ఆనందంగా ఉంది. ఇప్పుడే కలెక్టర్ గారు చాలా విషయాలు చెప్పారు, ఎమ్మెల్యే గారు చెప్పారు. దీనివల్ల మీకు కరెంటు రాబోయే రోజుల్లో ఇప్పటి నుంచి ఎక్కడ కూడా ఫ్లక్చువేషన్స్ ఉండవు. ఎప్పుడు కూడా ఫ్లక్చువేషన్స్ ఉంటే మన ఇంట్లో ఉండే బల్బులు కాలిపోవడం, ఫ్రిడ్జ్ అంతా కూడా దెబ్బతినడం, అన్ని ఏవైతే మనం వాడే అన్ని వస్తువులు కూడా లో వోల్టేజ్తో లేకపోతే ఓసారి హై వోల్టేజ్ ఈ రెండు వల్ల దెబ్బతింటున్నాం. ఒక్కొక్కసారి
కరెంట్ ఒక సబ్స్టేషన్ ఆఫ్ చేస్తే మీకు కరెంట్ రాకుండా పోయే పరిస్థితి వస్తుంది. ఇప్పుడు ఆల్టర్నేట్ కూడా వచ్చింది కాబట్టి ఒక విధంగా ఆలోచిస్తే రింగ్ ఫెన్సింగ్ అవుతుంది. మీకు రాబోయే రోజుల్లో ఒక 133 kVA ఫెయిల్ అయితే దీని నుంచి ఇచ్చే అవకాశం వస్తుంది. ఇది కూడా ఒక ఫెసిలిటీ వస్తుంది. ఎక్కడ కూడా ఇంకొక పక్కన ట్రాన్స్మిషన్ లాసెస్ కూడా తగ్గుతాయి, డిపార్ట్మెంట్ కూడా లాభం వస్తుంది. ఈ విషయంలో ప్రభుత్వం అనేక విధాలుగా ఆలోచిస్తున్నాం. భవిష్యత్తులో కూడా ఇంకా దీన్ని పగడ్బందీగా ఏం చేయాలనో అన్ని చేస్తామని చెప్పి తెలియజేసుకుంటూ మరొకసారి అక్కడ సమావేశం మిమ్మల్ని అందరినీ మనస్ఫూర్తిగా అభినందిస్తున్నా. మీ అందరికీ మనస్ఫూర్తిగా శుభాకాంక్షలు, ధన్యవాదాలు. థ్యాంక్ యూ అని అండాలి. అందరికి నమస్కారాలు.